চন্দ্রসেনাপুরে প্রবেশ হেলে শাশু নন্দকে হিনাই সঙ্গে শাশু নন্দকে হিনাই সঙ্গে রাধাকু ভেটিলে হেমন্ত পেলে মা হেমা দেখি রাধিকা চঞ্চল আর পচারন্তি রাইল মকর কি কারণ সহি আর পচারন্তি রাইল মকর কি কারণ সহি সজনী রে সখিল বিজে কল মোর পুরা ভল ভল কায়ে আমার এরা সব ভল সতে সতেল যে কেতে বেলো আসলন বলুছি আমি কেতে বেলে সত কথা কভার গেল ভাই আমি বারবারটা 10 बजे বাহার ন বলতো যে গাড়সা টেরনটা পেজ होला বাটে যে হেনু ঠিক রাধলা চালিছে ফের পেজ কোলার আলু না গো টিউ ফুটি যাইছে হলো এই ট্রেন রে বি টিউ লাগছি কা তারপর টেরন পেজ হবা না গো আগো কাকি গো এই কোকা টেরন কাকর পেজ হবার গাড়সা আরি কিরি নউছে আর সিধা রাস্তা ছাট করি আমার হাড়ে ডুলি ভিতরে দন্তাই গলা যে সে খজুর কোঁটা পড়ি থাকে না গো খজুর কোঁটারে লাগি গলার গেটি পড়ে জেন্দা পিটি হলা না টায়ার বাহারি পড়ে সতে জিমগ্রহ এ সে ললিতা ঘর কেনতা হেছ ললিতা ঘরে ভলে চরে কহিলে কানা আছে রে সে মানে বুল্লা আইছিল 15 দিন হচ্ছে ঘরকে আইছন তাকর ঘরে বাবু ঢেলা যে শেষ করিছন কানা করিছন শেষ করে হ্যাঁ সিয়াস বলবো আর যদি কহিনি জানো বলে তো অপারেশন করিছন বলবো হ্যাঁ হেটা যে এ কহিলে কানা আছে ভাই ঘেরজি এ মাগো যে বাবু ঢেছে না গো হ্যাঁ তাকর ঘরে বাবু ঢেছে যে 38 কেজি আছে কেতে 38 কেজি কেন না দেখলু খাতার হলো এই জনম ছুয়া মানে বি 38 কেজি দিছন কা 2 কম 40 কেজি রে হয় গো 2 কম 40 কেজি নি হে গো আদে 15 দিন হইছে শেষ করছেন আর বাবু ঢেছে হ্যাঁ খাতারে দেখিছু বলে হেটা 3 কেজি 800 হেটা আছে গো 3 কেজি 800 যে 2 কম 40 কেজি লেখা হইছে হেটা 3.8 লেখা হইছে রে কেড়নি মামু ঘর 38 কেজি নাই হোনা হ্যাঁ মুই নি হয় না হাতি জি মামু গো আর কাহি জানিছ কাহিতে মোর মকর আর মই আগো গো মামু যাহি গলে কা সঙ্গে যাউছিল জানা পাইলা গুটে নে খাউছিল গো মামু হয় হয় মই জানি না জি মকর হো আর সে বিশাখা ঘর কেনতা হিছ এ বিশাখার ঘরের কথা নি করে তার মুখ তো মদুয়া হয়ে গলা যে জঙ্গল মে যাসিয়ে কাট পেড়ে নো আনছি 200 টাকা বিকছি আর 100 টাকা মদ পিছে 100 টাকা হেনতা তো কুটুম চলবে গো তামিলনাড়ু জন অন্ডা বেটুছন সত্যি কায় যে মকর হো মতে তো গুটে কথা বড়া ডর লাগুছি কানা কেভি নাই কি কালে নাই আজ এড়কিনি সারাতিরে কেনতা আসিছজি মতে বড়া ডর লাগুছিল তুমি রিসমিনি হলে কথাতে কহেনি এ সজনী মানকর কথা রিসমি এসন কা কানা কহব যে সত কথাকে কাঁ ডরার ভুল বাটকে কাঁ আমি জেন কবার আইছো কই দেলে পটলা কহি দে রিসমি এবে কেমন নেই হন হ্যাঁ সুতোটা জনা পড়ুছি কই দে সিনি কে হ্যাঁ আগ দুতিকা বইলে শুনাড়ে সহি অন কথা গুটে কহেমি মুই আগ মতে পঠেচন্তি মুরলি ধর কে বইলা মতে পঠেচন্তি মুরলি ধর কা বলিছ তুমঠারে মন আছে তাঙ্কর সেবা তুমর বড় ভাই খাই তোর মার সুতরা আছুরি গাড় সার না রে বাপে পে পাঁচ মে তোর ইজ্জত মহত আছে না রে বাপে পুয়ে 6 ভাই ওঠু পাঁচি ভাই কি পাঁচি বাপ বলে সেটা বাপে পে পাঁচি ভাই কেন বলছু বাপে পুয়ে 5 ভাই নেই हमका কেনতা করি কেনতা করি হই সেটা গুটে ভঞ্জা দিছি সিয়াড়ে পাস করে দিছি বাইপাস বাইপাস রে দিছি
সেটা গোটে পুত্রা এটা গোটে পুও আমি এটা তিন ভাই অছু বেলে এটা বাপা পুଅ ছয় ভাই নি হেনু বেলে ঘরর অধা ইনর অধা মেসে দউছ আরে ঘরকে গলে বাপু হেমু আছেন তো পঞ্চু পাণ্ডব হেই রছু আর বাপে কো পাঁচি ভাই বলুছ হ্যাঁ বাপা পুও পাঁচি ভাই নি হেনু কা হাদরে মুখর ঋষি হেলি ফেল মামা গো আগো দুটিকা পইলে শুনার সহি ওন কথা গুটে কହୁছে মুই মতে পঠেচন্তি নন্দ নন্দন তুমঠারে তাঙ্কর আছে বেবন সে হেবে তুমর আগো নন্দ সুত সঙ্গে বিহারি রঙ্গে হে নন্দ সুত সঙ্গে বিহারি রঙ্গে মকরলে এসতে পূর্ব ভাগ্য বিনা পরে নারে ভাই খাই পিট পিয়ালে খেলি নষ্ট চরিত্রা নাই হেলা কথা মানে কই ভাই খাই পট্ট হে মোর মোরে ভাই খাই বাংরি বউ লোক কহেছন গোতিয়া ঘর গুহাসন মনে রোজার কনিয়া মনে মন্ত্রীর কনিয়া মনে সোপা পূজা নাই চালি বলছন দেখ পয়ট করিছে দেখলি মই নাই জানে হেলে গালি লাগলে ছাড়ি না না রে ভাই খাই এটা ফল কথা মানে কহিয়া জগা কহত ভাই খাই নি বলগো মা তো তুমি কানা কানা বইলি গে হো এতি গুটে কথা যে মেলা হাতে আইছু না মুনানি পাইল বাটা ঘাটা কাহিনী লাই ছিল সেটা আর বাসি হোক কি আসি এ গারসা কুহাটা রখলা যে নি নে বইলি কালি কোলাটি সিংড়া ইন্দ্রে তোর মন শান্তি হিতা হেমা রাধিকা বইলে বাইকি হেলো এ পাপা দরিদ্র কাহু শিখিল শুনিয়া ইটা পরে পাপর চরিত্র পরে না এটা পুণ্য চরিত্র মানে কহুছ লোক পরে পরহর ঝিকে পরহর তো গাঁ গাঁ ঠিক বন্ধ করুছ যার হাতে যে তীর্থরা লোক ডাকি হাকিরি প্রসাদ মুঠে দউছ ইটা পরে পাপর চরিত্র হে প্রভু তুই থিলে মই বুঝমি না গো মা মা পাপর চরিত্র পরে আমার নাই মা নাই মা আমার নাই হেমা রাধিকা বইলে বাইকি হেলো এ পাপ চরিত্র কাহু শিখিল সে পিলাকে কামল সে জানিছ আমার সিজি আর শ্রীকৃষ্ণ অটন্তি মানে ভণজা চপাক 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 ধনিয়া লাংছাট ভঞ্জা বলুছে কুকুরা পুষ্প মাই বাহাজি রাখবো মাই কুকুরা পুষ্প গঞ্জা ভয়তা করো ভঞ্জা বামন পিনা পয়তা কেহনি আড়ু নি হেলে আমার পাঁচি ভাই ভিতরি হে জেসবি ড্রাইভার কে বলবো ভয়তা শহেটা বামন ডাকবু দান দেবু দক্ষিণা দেবু 8টা 10টা কোন তরকারি করবু ঘরে ভরে খাবো যেতি মুক্তি হেবু হে ভঞ্জাকে ঘোদা বল ডবল মুখ ওই তুমি তোমার ভণজাকে ঘটা নাই বলতো না কহত মোর ভঞ্জাকে ঘোদা বলে নিশান বুজরা হাত ভাঙি গলা ঘরে শুইছি এ মা গো কতরা না গো হ্যাঁ পিন্টুর হাত ভাঙি যাইছে আর শ্রীকৃষ্ণ অটন্তি মানে ভণজা র তোর কেতে কর ভঞ্জা রে মন নিজের ভঞ্জা তোর হক ভঞ্জা তোর নিজের ভঞ্জা তোর পিওর ভঞ্জা তোর ছাতি পিটা ভঞ্জা তোর জং পিটা ভঞ্জা তোর নাহকটা ভঞ্জা তোর তেল পিসা ভঞ্জা তোর তোর ভঞ্জা সতীর বাড়ি আড়ে ঘর সতীকে বহুতিলা চুর শুনবি হেলা কা করছু মুহে নেই তেজ আর বুড়িয়ার বি মোর ঘরতা করে দিছে ওটে ওর সেজ আর নেই না তোর সেজা কথা চোরো চোরো চাটবি তোমাকে চাটবে নাই কাকো মামা মোর পলটিয়া হরে গালফা জিবু খাবু মুই মোর ভান্জি বলছি আমি তো না গো ভান্জি হ্যাঁ গো মামু হেমা রাধিকা বইলে বাইকি হেলো আর এ পাপ চরিত্র কাহু শিখিল হেমা রাধিকা বইলে বাইকি হেলো এ পাপ চরিত্র কাহু শিখিল আর শ্রীকৃষ্ণ অটন্তি মানে ভণজা আর শ্রীকৃষ্ণ অটন্তি মানে ভণজা আর তাঙ্কর নামে কহু ন পাইল যারে ন কহ আউ
করবা কহত হে মোর হৃদয় কম্পন হেউ জন সজনী রে মকরল সজন হৃদয় কম্পন হেউ জন সজনী রে মকরল সজন ভাই খাই পলা যায় ক্ষণিল মকর নষ্ট চরিত্রা মিত মারসাদ লুকেন্দ নাই হেলা কথা মানে কহিতির ভাই খাই বাঙ্গরি বহু তুই আগ মোর পছে মু মোর তুই আগ কেনতা করে মোর সঙ্গে দেখমি তারপরে মু মোর তুই মোর তো দেখ তো গো মতে সে গাদা মোর খেদলা আনতা মেরা ধরে কি নোর দউছে আ বহু কে চুটি নেমি না গো মতে দেখ নি পারে বসি মতে খেদি নউছে কে জানে ভাই কে পারবি তো পারবি না মুহে ঠকি দেবি তুই দেখ না রে মুই তোর তেল জানলি কি নুন জানলি কি তোর কানা না মুই কানা খাবার মাগলি जीबू खाबू रे भाई खेरजी लोग दौलो मोहलो करूछन भंजा बजा गुड़ धिगिर पान पीछन सोहेटा मनिर बुलबु जहा और भंजार गुड़ धिगिर पान पीबू तहा जे तमे जानी छगे नै मुई गुडे विवाहिता नारी मोर स्वामी अछ मोर संखा सिंदूर अछि जे स्वामी कोछो जुग जे गुडे दादरा पडुछे काहे हला पासे ने की तोतला ने गरम ने की नरम ने खोटो ने की पीढ़ा ने हला ने की हलिया ने ओछे बोलबु छाड़ बासी भाते मुसामरा दे दे पोले बोलेलु ए देख मोर मुनसंग देख टिके ए देख मोर मुनसंग देख मोर मुनसंग देख आहार আছে বপুনি পেট দেখ 3 ডলা ভাত হাবড়ে নি কাহে নি লাগে না গো মোর মুনস ধর মে দেখ তো বুড়ি ঠাটো মোর ঘয়তা ঘিনি দউছে পাটো সকাল পালে ভাটি के पी जासी मोदो आले भांगसी खटो फेर बनस একলা নি होए आमे पाटी छई भाई हेला নি के भांगी पारसु ना गो काकी काका इता लग में रानी भोग करछि झिमक्र हो काहे हे जानि छ कोन निजर पति छोटा हो कि केम्पा हो कोणा हो कि पूजा हो निजर लागे भगवान निजर लागे देवता जानि छ कि नै कोणा गोता करिछि कोणा गोता भाई केरछि जदि गुटे एक कोणा हे गेले आरो आखी खाड़ी कुची दे तबेलु मुई हेंता करछि मोर घता गुटे एक कोणा हेला आरो आखी खाड़ी कुची दे जे मोर कोणा है जे भाल रे नहीं नी है गुटे जदि तोर कोणा हेला आरो आखी कुची दे हां आर बाजार के ने बदले दे कोलकाता फेरान झिमक्र हो हलो तमे बिटो पिटा बोली करी समस्त बिटो पि काम करबे का जे काहे हे जानि छ कमंती का बिटो पि जाने मा जे प्रकृति रे पतिव्रता नारी से सबले निजर स्वामी रो मंगल कामना चिंता करतेसी आर का बोलसी जानि छ केते पत्थर नहीं आवाज हर पति के मोर नहीं पड़ू विपत्ति रे जा जा दुती पति के मोर धन के मोर राजा के मोर नहीं पड़ू विपत्ति पति के मोर धन के मोर राजा के मोर नहीं पड़ू विपत्ति अच्छा मामू गो पति के मोर नहीं पड़ू विपत्ति रे जा जा दुती पति के मोर नहीं पड़ू विपत्ति रे जा जा दुती पति के मोर धन के मोर राजा के मोर नहीं पड़ू विपत्ति पति के मोर धन के मोर राजा के मोर नहीं पड़ू विपत्ति
কলে প্রীতি পতিকে পড়ে বিপত্তি লো পতিকে পড়ে বিপত্তি পতি ছাড়ি কলে প্রীতি পতিকে পড়ে বিপত্তি লো পতিকে পড়ে বিপত্তি পতির লাগি সুন্দর যুবতী রে রাজা দুতি পতির লাগি সুন্দর যুবতী রে রাজা দুতি পতি কেমন হল কেমন রাজা কেমন নাই পড়ো বিপত্তি পতি কেমন হল কেমন রাজা কেমন নাই পড়ো বিপত্তি খা বলা যে রে মা এন্তা নাই হেলা কথা মানে কହୁছন গো মামু নেহলা কথা কহুছে হ্যাঁ হেতি লাগি মোর সানটা কা বলবা কাঁ বলবা ধরি করি আন খিচিয়ান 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 বলবা সুতা ধরি के ঘিচিয়ান বলবা हां কেনতা কহবা তো কহু सुनो था হায় मामू को वाओ काना धर कर घिचियान वाला गुड़ धरी करी आन খিচিয়ান गुड़ धरी करी थुतना धरे घिचन बड़ा जेरा कहा के कहला के और मार थुतना के और सब हेतेला सोता भी तोते बोली छे हेता के बोली क्या बात रे गुण हां हेता के गासा तोते हर काहे लज्जा काना हर पति मोर धन संपत्ति पति मोर गति मुकति लो पति मोर गति मुकति पति मोर शंका सिंदूर पति मोर बैकुंठपुर लो पति मोर बैकुंठपुर लेखिते विपिन मूढ़ मती रे राजा दुते लेखिते विपिन मूढ़ मती रे राजा दुते पति के मोर धन के मोर राजा के मोर नहीं पड़ो विपत्ति पति के मोर धन के मोर राजा के मोर नहीं पड़ो विपत्ति है गो हाँ गो मामू सुन तो ये तो नहीं बोला ऐसे ना का करबो আর মোরা কা বুঝি नहीं बोला पद का रुसो কথা नहीं न ई उसा इंसान जाना करतो हेती लगे मोर सानटा का बोलू छे का बोलबा गुड़ा गुड़ी खाप तोर गुड़ा गुड़ी खाप बुढ़ाबुढ़ी खा तोर बुढ़ाबुढ़ी खा नहीं बोलू गुड़ा गुड़ी खाप खाप तोर गुड़ा गुड़ी खाप खाप गुड़ा गुड़ी खाप खाप तोर गुड़ा गुड़ी खाप खाप बोलबा ठीक कहला का के कहला ना तोर मन थुतराई का सब মগ্রহ তুমি যে এই কথা কହୁছ বিনা के मन है लोभ नहीं नका
হেলে দিন কেনতা করছিলে জানিছ কেনতা করছিলে আর শুনলো সজনী মো প্রাণ মিতণী কৃষ্ণ মো জীবর জীবন চারি দিন কণ্ঠ দেই চালি গলি দুতি কালো ছিনা হেলা বৃন্দাবন কর্মা দেখিছু কর্মা দেখিছু কানা কর্মা করম সানি দেখিছু কি নে আর কর্মা কানা বেরুছে শুন তো মিনিকেতন আর দুর্বাদল কেনতা কুটুছিসন হেনতা টিকে হেবা মামু গো আরে শুনলো সজনী মো প্রাণ মিতণী কৃষ্ণ মো জীবর জীবন শুনলো সজনী মো প্রাণ মিতণী কৃষ্ণ মো জীবর জীবন চারি দিন কণ্ঠ দেই চালি গলে চারি দিন কণ্ঠ দেই চালি গলে দুতি কালো ছিনা হেলা বৃন্দাবন দুতি কালো ছিনা হেলা গোপুরা হে তুমি ফিরি জন আর মোর শাশ নন্দর ঘর হে কথা নাই গহন মগ্র মামু নাই বলে যে গো আর কা করবো মা হ্যাঁ তোর ব্যাপার লস ভাই ফের ঝি দিলে কেতে কাম দেখিতা না গো যে জঙ্গলে রয়েছে জঙ্গলর কথা সর পাবা যে ঘরে রয়েছে ঘরর কথা সর পাবা তোর পাবা কাঁ সর পা জিমা হ্যাঁ মগ্র মতে লগানা লগানা সজনী শ্যাম রঙ্গ মোহনী ওঢ়েই দিনে তা প্রেম পিরতি মিঠা তার মোহন বংশে মতে লগানা লগানা সজনী কাহ্নু প্রেম মোহনে আচ্ছা মামু গো মতে লগানা লগানা সজনে শ্যাম রঙ্গ মোহনে মতে লগানা লগানা সজনে কৃষ্ণ প্রেম মোহনে ওঢ়েই দিনিয়া তা প্রেম পিরতি মিঠা তার মোহন বংশী ওঢ়েই দিনিয়া তা প্রেম পিরতি মিঠা তার মোহন বংশী মতে লগানা লগানা সজনে শ্যাম রঙ্গ মোহনে মতে লগানা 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 সজনে
শ্যাম রঙ্গ মোহনে আমার সে বিকাশ আজ্ঞা এবং সে বিপিন আজ্ঞা আসিবে কিছু ভারত মুদ্রা প্রদান করেছেন সেমানে দুই গুরু চালায় সেমানে জেসিপি অপারেটর সেমানে আসিবে কিছু ভারত মুদ্রা প্রদান করেছেন ভগবান তাঙ্কর গৃহরে ধন ধান্যরে পরিপূর্ণ করে দিয়ন্তু বলান দেখবা তাঙ্কর চড়া পথরে কুসুমষ্টি হো বলান দেখবা হরিবালা তাঙ্কর যুগ যুগর উন্নতি হো বলান দেখবা হরিবালা যে মগ্র হো এ देखो तो समिया हेलान हाँ तुम्हें फेरी जन से बाबू के कही देव से बाबू आमर घर की आसबी और मैं नहीं जाई पारन लो मकर मामू ও মা एंता माजी के सावकार रखले सब पैसा चेपे दबा घटे नियो হেরা हां হ্যাঁ ओलगा माजी ना गे बड़ घर भाषण पर एटा तार घर का चाहता नहीं न সবু আছে नून मिर्चा नहीं न আছে बासी त्यासी नहीं न আছে बसबार के खाबर का छाड़े में भूखे नहीं मरी गो হ্যাঁ হ্যাঁ बसबार के चौकी देखिता कि टेबुल दिता कि खोट दिया যদি কিছু না লোক তো ধান মোড়ছেন পদ্র আন্দে দি মাই में ছাড় ওয়া আড়কি মশলা পকাই দিয়েছে যে মামু সেটা সত কথা যে ইমর মকর ঘর এটা হউছন মোর মকর ইতা কর দিহ লাজ নাই শরম নাই যে মিত মারসা দিলু কেনতা কথা কহুছন কা কহতর কা বলুছে মই লাজ মহত नहीं आने मैं तो पाटे पड़ी जासी घरे रखिन रे आसी ঠিক করছু मैं लाज मत आने का कर पाटे रखूं হ্যাঁ কাই ভাটা রাখু লাজ মহকে दिने पड़ी जाए 8 दिन तक दिन माजी में नहीं पाए না গা फेर के नगरी आला घर কানে পকাই দিল लाज महत সত मैं नहीं आने पियानो था ए मगर तुम्हें जीवक नहीं তুমি ফেরি জন কহি দেব সে বাবু ঘর को আসবে সমানে बेला बाबू के कहि देबे হয় बेला टंका 50 टा दे का होइल गाड़ी घोड़ा कर टंका 50 হলে মই কাহারে तुमको पैसा देमे कहत देखो तार घर के पैसा खेत बा तुम्हार घर के छे मुझे ना रे से गुटे पीछे जेटा है बिपिन आइया घर को मागबो नहीं हारू के आइले से पिला दीजिए गाड़ी खर्चा टंका 100 टा लागला बेला यारू टंका 100 टा लागबा दे केना दिन में মই का घालाई देमे तुमको पैसा कहत काई पे हेटा तो गुलई थो आगो दुतिका पहिले जाउची मुही मोर कथा रानीर झी मनिलुनी हे मसुड़ी राधिका न देले उतर और गोला बटे तोते मरुटा कर रे जीवा बुरा ओडार आगो दुति परवेश कृष्ण पासर आगो देखिन जो सदा सुत और कुछंती कन्हई को की बोइले राई और सजनी गो खड़ारे बाहुन कह बुझाई हंसुच देखते হসবা নে कहां बोले गो के मोर माई कहां बोले आउ जा देख तुगु इतर आशा देखते गो तगर पोलारू आनी सरबाट पोला घा जीवर पिटी लागू करे हेंता बोला ना गो 5 एकड़ की 10 एकड़ की लगी वाली नहीं आसी हेतले कोबर छुआ बना तुम जीवन हम जाओ एंता बेला ए मकरो आमे 10 एकड़ 15 एकड़ या डालो कोछु जे 10 एकड़ जगालु न भूतिया नि पावर मत रंधा बड़ा टाइम नहीं मोर गोधा छाड़ो खायबार छाड़ो मोर काटी पतर पूरा छाड़ो इटा बयला जे तुमे परे जीव परे तुमर माई कोइ जे पलागा पर पिटीला पर भूतिया गुटे कथा करबा जल्दी सरबाज दई बीड़े पीट पर 5 लाख मारी देबो हां मुई क्या एकला जिमी जा इरा नहीं देखु जो अन्य सामान तो सब सबको नहीं कर दी नियो की नि पहले सारी दे नहीं जा
আগে বা জীব পুরে হেন্তা বেলা আগে দুটি বলে তোমার বচনে গলি অনেক প্রকারে তাকু কহিলি সে কা বইলা আগে সে বইলা কৃষ্ণ মোর কেতে কেতে উসর করে না তারপরে তুই কা বইলু আগে মু বইলি বসুদেব তনয়া কহি রহিলা মৌন তারপরে মুই তো নিরাশ হইলি তুমଙ୍କୁ কহিলি আগে নিরাশ হইলি তুমଙ୍କୁ কহিলি বাপ ধন মোর গেলা যাউছি মোর সদন বাবু গো আর গোটে কথা কহলা তোর মাই বলতো আর কা বইলে যেন কথাটা কহে নিখিরা মাঝি খিরবা এন্তা কথা মানে কোয়েশন পড়ি এন্তা বইলে যে আগো রাধিকা বইলা বালু তো শিশো সে কাহি জানিব শৃঙ্গার রস ছোট ছোট বইলে হে তো রাধিকা পিতরা লটি দিলা কাই গো হই খেট পিছরা ভাই হ্যাঁ কানা সে হ্যাঁ মুই হেটা হেন্দা বল হে তো রাধিকা পিতরা লটি দিলা হ্যাঁ কেজি চিহ্নি পাউলি এড়কি আছে বলুছি মুই গো খাউছে বইল বড় হেলা কহেলি যে গো খাউছে সে পিলা বইলি যে বড় হেলা ন বলছি তো হেন্তানি বলবা গো খাউছে বইলি সে বুঝুনি বুঝু আগো রাধিকা বইলা বালু তো শিশো সে কাহি জানিব শৃঙ্গার রস গুরু পরি কেতে কহিলি মুই গুরু পরি কেতে কহিলি মুই অনেক প্রকারে দেলা সে গালি কই রহিলা মন আগো তোমার বুদ্ধি বাট মোর কর নন্দ চাট আগো তোমার বুদ্ধি বাট মোর কর নন্দ চাট পিতবাস মোর শোনা যাଉଛି মুই মোর বাস हां भले तो उठो हां देखो जीबुआ यार छड़ नी का कुछ के भोल बड़ा के ई पिला एगो गामा लगे समस्त देखो पिला के पायला मुइथली आबला से जाबले जा यार छड़ नी তোর পিলাকে নেই করে যা তুই लोग भोल नी मुइथली जे केता কথা মানে না হেতরে দেখো আগো দেখো डेस्टी गाड़ी में ना लेफ्ट से गाड़ी पड़ी डेस्टी गाड़ी ए भाई यार छड़ नु देख रे मात्र रुपया पिला के তুই তোর পিলাকে নেই করে যা देख কথা मानबो तो बाबू रे तो निजर काम निजे करबा के पड़बा নিজের কাম নিজে করমা বিলা দুতি घर के पठे दिला कार्य सिद्धि नहीं हे पल्ला হে পাল্লা तेण करी निजर काम निजे करबा के पड़बा बसी फुकी फुकी दिन सारी गोयाम राधा নাই এলা ई 2250 रे 5000 हे जासे एटा कम हो जे कि ऊपर बढ़ू जे हे बाबू पोसा কা কভার করে দিলু রে नहीं नहीं का कभार कर दिलू कते पत्र उठते कहो मिनी मामा का कभार कर छु हां जा और दिन जा काल के नहीं दे इटा हो जे बाबा मठ इनके माता बन को एलाउ नहीं केतो बेला केन को थारे मन धाता भूरी पान के पैसा का बोलाएगा इने नहीं
এ বাবু এটা বাস স্ট্যান্ড কা গুটে কাম হ্যাঁ देमी बेला आस्ते किसी मारमी बले डर तुम्हार कबार सहला घर के जिमी है चाबे हर पर ई भाव रहो मोरा पैसा दियो भाव रहो मोरा पैसा दियो होएगा नंदर कान्हा गो देबू बेला दे रे भाता नहीं देले मोरा कांटा है बा मुई कबार करिछे मोर पैसा दो मोर छामने डोबा खाउ छ होय ना गो नइले घर के मागे में से मोर मां गुडे गोलानो है घर के 300 टका आन कासे ए मैं मार खाली गली खाली देख ले गार लुके ए मैं मार खाली गली खाली देख ले गार लुके नहीं आला मैं का कर में नहीं बोला मैं का कर में लेखे रामा सुना गो देबू बेरा दे रे भातवा नहीं देले मोर काटा है दियो जब तक पैसा तब तक दिन तक उठने पैसा दे आगे तुमर गांव के समस्ते गुटे पैसा छुआ में डोबा खाउ जंगो खेती लागी देख पैसा दे नलकुआर से आड़ा बने डोबा गुड़ा तो पड़ी से नहीं करी हां हनका डोबा का रे हां से डोबा से धोप का पैसा दे केना करबू सु देखो बाप पैसा दे दे सुन तो केते पैसा बोलू की केते बोलू 12025 12 सुन तो तार नहीं की तोर नहीं टमका 20000 नहीं जा टमका 20000 ए बा काम दे ते केंदा दे छुआ को भगवान रो तो तोर टानी हिटा है आड़ू हिटा है नहीं गो थाई कर मैं का कर उधार कर में नहीं काम लिया डाउन दे का हतर रानी को मोर कबार करने वाले मुंह देवी आगा समस्ते गुड़ दो तुमर गांव के आई छै हिटी रे कुछ सौ टोकी दे हिटला बाबू 1000 ओतका हां कारी मागी आले गांव के दो जन मते काम नहीं दोन गो नहीं देबे केते देलु रे 2100 और केते रहला 150 जना पोला सब पैसा देला भुतियार नहीं मिलो तोर जदी कबार पड़वा इनर माजी के नहीं डाक मुई घंटा कबार बसे रहता रोटी रोटी पैसा से ना गमा ए आगो तुमर हाथ में तब हंता और कहां पड़ी गो हमर मालिक घोड़ा पहला আর দুতিকা মুখরু শুনিবে চুত মদন জ্বালা